హలో ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. రైల్వే డిపార్ట్మెంట్ నుండి భారీ నోటిఫికేషన్ అయితే రావడం జరిగింది. దాదాపు 1074 ఉద్యోగాలకు సంబంధించి అయితే రైల్వే డిపార్ట్మెంట్ నుంచి నోటిఫికేషన్ అయితే నిన్న రిలీజ్ అవ్వడం జరిగింది. ఈ ఉద్యోగాలను ఆన్లైన్లో అయితే దరఖాస్తు చేసుకోవచ్చు. దీనిని ఆంధ్రప్రదేశ్ మరియు తెలంగాణ రాష్ట్రానికి చెందిన అభ్యర్థులు ఎవరైనా కూడా ఈ ఉద్యోగాలకైతే దరఖాస్తు అయితే చేసుకోవచ్చు. ఈ నోటిఫికేషన్ యొక్క పూర్తి వివరాలను నేను ఈ వీడియోలో అయితే ఎక్స్ప్లెయిన్ చేస్తాను. ఈ వీడియోని స్కిప్ చేయకుండా ఎన్ని వరకు అయితే చూడండి. ఇప్పటి వరకు మన ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోకపోతే ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. ఫ్రెండ్స్, వివరాలకు వెళ్ళే ముందు ఈ వీడియోని స్కిప్ చేయకుండా అయితే చూడండి. ఫ్రెండ్స్, ఇప్పుడు వివరాలకు వెళ్దాం. ఫ్రెండ్స్, DFCCIL అంటే ఫ్రెండ్స్, DFCCIL అనేది రైల్వే డిపార్ట్మెంట్ అండర్టేకింగ్ కంపెనీది. దీని DFCCIL అంటే డెడికేటెడ్ ఫ్రైట్ కారిడార్ కార్పొరేషన్ ఆఫ్ ఇండియా లిమిటెడ్. దీనికి సంబంధించి అయితే నోటిఫికేషన్ అయితే రావడం జరిగింది. ఇక్కడికైతే క్లియర్గా అయితే మెన్షన్ చేశారు, ఇది మినిస్ట్రీ ఆఫ్ రైల్వే డిపార్ట్మెంట్లోకి సంబంధించిన వేకెన్సీస్ అని. దీనిలో దాదాపు 3 రకాల ఉద్యోగాలకు సంబంధించి అయితే నోటిఫికేషన్ అయితే ఇచ్చారు. అంటే దీంట్లో 3 డిపార్ట్మెంట్స్ ఉన్నాయి. ఈ 3 డిపార్ట్మెంట్లో కలిపి మొత్తం 12 రకాల ఉద్యోగాలకు సంబంధించి నోటిఫికేషన్ అయితే రావడం జరిగింది. దీనిని అయితే ఏ నోటిఫికేషన్ ఉన్నాయని ఫ్రెండ్స్, జూనియర్ మేనేజర్ కేటగిరీ ఒకటి ఉంది. దీనిలో ఎగ్జిక్యూటివ్ కేటగిరీ అండ్ జూనియర్ ఎగ్జిక్యూటివ్ 3 రకాల కేటగిరీలకు సంబంధించి అయితే నోటిఫికేషన్ అయితే ఇవ్వడం జరిగింది. దీనిని ఆన్లైన్లో అయితే దరఖాస్తు అయితే చేసుకోవాల్సి వస్తుంది. దీని యొక్క ఆన్లైన్ ప్రక్రియ అయితే 24/4 నుంచి అయితే స్టార్ట్ అవ్వడం జరిగింది. దీనికి లాస్ట్ డేట్ వచ్చేసరికి 23/5/2021 అంటే వచ్చే నెల 23 వరకు అయితే దీని యొక్క ఆన్లైన్ అప్లికేషన్ యొక్క డేట్ అయితే ఇవ్వడం జరిగింది. దీనికి CBT ఎగ్జామ్ ద్వారా అయితే ఎగ్జామ్ అయితే కండక్ట్ చేస్తారు. CBT ద్వారా అయితే దీని ఎగ్జామ్ అయితే అటెండ్ అవ్వాల్సింది. దీనికి CBT ఎగ్జామ్ అయితే ఎప్పుడు కండక్ట్ చేస్తారంటే జూన్లో అయితే కండక్ట్ చేస్తారని ఇక్కడ క్లియర్గా అయితే మెన్షన్ చేశారు. దాన్ని ఏ డేట్న కండక్ట్ చేస్తారో జూన్లో సంబంధించి ఎటువంటి సమాచారం అయితే లేదు. తర్వాత దీనికి సంబంధించి వాళ్ళ యొక్క అభిప్రాయాన్ని వాళ్ళ యొక్క అధికారిక వెబ్సైట్లో అయితే పొందుపరచడం అయితే జరుగుతుంది. దీనికి ఇండియన్ సిటిజన్ అయినా ఎవరైనా అయితే ఉద్యోగాలకైతే దరఖాస్తు చేసుకోవచ్చు. ఆన్లైన్ ద్వారా అయితే అప్లై అయితే చేసుకోవచ్చు. ఇక్కడ క్లియర్గా మెన్షన్ చేశారు. ఈ నోటిఫికేషన్ అయితే క్లిక్ చేస్తే డైరెక్ట్గా అయితే అప్లై లింక్ అయితే ఓపెన్ అవుతుంది. అక్కడ నుంచి అప్లై చేసుకోవచ్చు. కాకపోయినా ఒకవేళ ఇక్కడ నుంచి రాకపోయినా కూడా దీని యొక్క నోటిఫికేషన్ యొక్క లింక్ నేను డిస్క్రిప్షన్లో ఇస్తాను. అలాగే దీన్ని ఎలా అప్లై చేసుకోవాలో, దీంట్లో యొక్క ఉద్యోగాలకు సంబంధించిన పోస్టుల గురించి తెలుసుకుంటే డీటెయిల్ పోస్టులు వచ్చేసరికి దీంట్లో వచ్చేసరికి ఒకటి పోస్ట్ జూనియర్ మేనేజర్ అంటే జూనియర్ మేనేజర్ కేటగిరీ కింద పోస్టులకు సంబంధించి దీనికి శాలరీ వచ్చేసరికి స్టార్టింగ్ 50,000 రూపాయల నుంచి 1,60,000 రూపాయల వరకు శాలరీ అయితే రావడం జరుగుతుంది. దీనిలో జూనియర్ మేనేజర్ సివిల్ కేటగిరీ కింద మొత్తం 31 ఉద్యోగాలు ఉన్నాయి. దీనికి రిజర్వేషన్ కలిగిన ప్రతి అభ్యర్థులు కూడా ఈ ఉద్యోగాలకైతే దరఖాస్తు చేసుకోవచ్చు. దీనికి క్వాలిఫికేషన్ వచ్చేసరికి ఏదైనా బ్యాచిలర్ డిగ్రీ మరియు సివిల్ ఇంజనీరింగ్ చేసిన అభ్యర్థులు ఎవరైనా కూడా ఈ ఉద్యోగాలకైతే దరఖాస్తు అయితే చేసుకోవచ్చు. అలాగే మరియు జూనియర్ మేనేజర్ ఆపరేషన్ BD క్వాలిఫికేషన్ మొత్తం 77 ఉద్యోగాలకు సంబంధించిన నోటిఫికేషన్ అయితే రావడం జరిగింది. దీన్ని కూడా ఆల్ కేటగిరీ గల అభ్యర్థులకు సంబంధించి రిజర్వేషన్ అభ్యర్థులకు సంబంధించి వేకెన్సీస్ అయితే ఉన్నాయి. దీనికి 2 years MBA PGDM చేసిన అభ్యర్థులు ఎవరైనా కూడా ఈ ఉద్యోగాలకైతే క్వాలిఫికేషన్ అయితే ఉంది. దీనికి ఫ్రెండ్స్, ఈ ఉద్యోగాలకు సంబంధించి అయితే బీటెక్ చేసిన అభ్యర్థులు కూడా అప్లై అయితే చేసుకోవచ్చు. డిగ్రీ చేసిన అభ్యర్థులు కూడా అప్లై చేసుకోవచ్చు. 10+2 డిప్లొమా కోర్స్ చేసిన అభ్యర్థులు కానీ, ITI చేసిన అభ్యర్థులు కానీ అందరి ఉద్యోగాల దరఖాస్తు చేసుకునే అవకాశం అయితే కల్పించడం జరిగింది. జూనియర్ మేనేజర్ కింద మెకానిక్లో మొత్తం 3 పోస్టులు ఉన్నాయి. దీనికి బ్యాచిలర్ డిగ్రీ చేసిన అభ్యర్థులు ఎవరైనా కూడా ఈ మెకానికల్ ఇంజనీరింగ్, ఎలక్ట్రానిక్ ఇంజనీరింగ్ అందరూ చేసిన అభ్యర్థులు ఎవరైనా ఉంటే ఉద్యోగాలకైతే దరఖాస్తు అయితే చేసుకోవచ్చు. అలాగే దీనిలో పోస్ట్ ఎగ్జిక్యూటివ్ అంటే సెకండ్ కేటగిరీ వచ్చేసరికి పోస్ట్ ఎగ్జిక్యూటివ్ ఉంది. దీనికి వచ్చేసరికి శాలరీ వచ్చేసరికి ఫ్రెండ్స్ 30,000 రూపాయల శాలరీ నుంచి 1,20,000 రూపాయల శాలరీ వరకు అయితే రావడం జరుగుతుంది. దీనిలో ఎగ్జిక్యూటివ్ సివిల్ కేటగిరీ మొత్తం 73 పోస్టులు ఉన్నాయి. ఆల్ కేటగిరీ అభ్యర్థులు అయితే దరఖాస్తు చేసుకోవడానికి వేకెన్సీ అయితే ఉన్నాయి. దీని డిప్లొమా 3 years అండ్ సివిల్ ఇంజనీరింగ్ చేసిన అభ్యర్థులు ఎవరైనా ఈ ఉద్యోగాలకైతే దరఖాస్తు అయితే చేసుకోవచ్చు. అలాగే ఇంకోటి వచ్చేసరికి ఫ్రెండ్స్, ఇంకా దీంట్లోనే ఎగ్జిక్యూటివ్ ఎలక్ట్రికల్ అయితే విభాగంలోనే మొత్తం 42 ఉద్యోగాలకు సంబంధించి నోటిఫికేషన్ ఇచ్చారు. ఆల్ కేటగిరీ అభ్యర్థులు అయితే దరఖాస్తు చేసుకోవడానికి వేకెన్సీస్ అయితే ఉన్నాయి. దీనికి డిప్లొమా 3 years ఎలక్ట్రికల్ చేసిన అభ్యర్థులు వచ్చేసరికి క్వాలిఫికేషన్ ద్వారా అభ్యర్థులు దరఖాస్తు అయితే చేసుకోవచ్చు. దీనికి ఇంకోటి ఎగ్జిక్యూటివ్ సిగ్నల్ అండ్ టెలికమ్యూనికేషన్లో మొత్తం 87 విభాగాలు ఉన్నాయి. దీనిలో కూడా రిజర్వేషన్ కేటగిరీ ఖాళీలో ఉన్నాయి. ఆల్ కేటగిరీస్ వాళ్ళు దరఖాస్తు చేసుకోవడానికి అవకాశం ఉంది. దీని డిప్లొమా 3 years ఇన్
ఎలక్ట్రికల్, ఎలక్ట్రానిక్స్, మైక్రో ప్రెసర్, టీవీ ఇంజనీరింగ్, ఫైబర్ ఆర్కిటెక్ట్, టీవీ ఇంజనీరింగ్, ఇండస్ట్రియల్ కంట్రోల్, ఎలక్ట్రానిక్ ఇండస్ట్రీ చేసిన అభ్యర్థులు కూడా ఈ ఉద్యోగాలకు దరఖాస్తు అయితే చేసుకోవచ్చు. దీని యొక్క మీకు అర్హత ఉంటే ఉద్యోగాలకు అయితే దరఖాస్తు అయితే చేసుకోవడానికి చూడండి. ఎందుకంటే మంచి జాబ్స్, ఈ శాలరీ కూడా స్టార్టింగ్ ఎక్కువ శాలరీ అయితే రావడం జరుగుతుంది. సెంట్రల్ గవర్నమెంట్ యొక్క జాబ్స్ ఎక్కువ టైం కూడా లేదు దీనికి ఎగ్జామినేషన్ కండక్ట్ చేయడానికి. జూన్లో అయితే ఎగ్జామ్ అయితే కండక్ట్ అయితే చేస్తారు. సిబిటి ఎగ్జామ్ ద్వారా అయితే ఉద్యోగాలకు కండక్ట్ చేయడం జరుగుతుంది. దీంట్లో మరి ఎగ్జిక్యూటివ్ ఆపరేషన్ బీడీ కేటగిరీ కింద మొత్తం 237 ఉద్యోగాలు ఉన్నాయి. ఆల్ కేటగిరీ అభ్యర్థులు దరఖాస్తు చేసుకోవచ్చు. అలాగే ఎడ్యుకేషన్ క్వాలిఫికేషన్ చూసుకుంటే గ్రాడ్యుయేషన్ పూర్తి చేసిన ఎవరైనా ఉద్యోగాలకు దరఖాస్తు అయితే చేసుకోవచ్చు. ఎస్టీ ఎగ్జిక్యూటివ్ మెకానికల్ మొత్తం 3 ఉద్యోగాలు ఉన్నాయి. అన్రిజర్వ్డ్ కేటగిరీ కింద మాత్రమే 3 ఉద్యోగాలు ఉన్నాయి. దీని ఒక క్వాలిఫికేషన్ వచ్చి డిప్లొమా 3 years చేసిన అభ్యర్థులు ఉద్యోగాలకు అయితే దరఖాస్తు అయితే చేసుకోవచ్చు. అలాగే 3వ కేటగిరీ వచ్చేసరికి జూనియర్ ఎగ్జిక్యూటివ్. దీనికి 25,000 రూపాయల శాలరీ నుంచి 68,000 రూపాయల శాలరీ వరకు అయితే రావడం జరుగుతుంది. దీంట్లో జూనియర్ ఎగ్జిక్యూటివ్ విభాగంలో జూనియర్ ఎగ్జిక్యూటివ్ ఎలక్ట్రికల్ కేటగిరీ కింద 135 ఉద్యోగాలకు ఉన్నాయి. అన్ని కేటగిరీల అభ్యర్థులు దరఖాస్తు చేసుకునే అవకాశం ఉంది. దీని ఎడ్యుకేషన్ క్వాలిఫికేషన్ వచ్చేసి మెట్రికులేషన్ విత్ ఇన్ మినిమం 60% మార్క్స్, మినిమం 2 years డ్యూరేషన్ కోర్స్ చేసిన అభ్యర్థులు ఎవరైనా కూడా ఉద్యోగాలకు అయితే దరఖాస్తు 10+2 అర్హత గల అభ్యర్థులు ఎవరైనా ఐటీఐ చేసిన అభ్యర్థులు కానీ ఈ ఉద్యోగాలకు అయితే దరఖాస్తు చేసుకోవడానికి అవకాశం ఉంది. అలాగే జూనియర్ ఎగ్జిక్యూటివ్ సిగ్నల్ అండ్ టెలికమ్యూనికేషన్లో 147 ఉద్యోగాలు ఉన్నాయి. ఆల్ రిజర్వ్ చేసిన అభ్యర్థులు ఉన్ని రిజర్వేషన్ కేటగిరీ అభ్యర్థులు దరఖాస్తు చేసుకోవచ్చు. దీని కూడా ఎడ్యుకేషన్ క్వాలిఫికేషన్ కూడా 10+2 చేసిన అభ్యర్థులు ఎవరైనా ఉద్యోగాలకు దరఖాస్తు చేసుకుని ఐటీఐ చేసిన అభ్యర్థులు ఎవరైనా కూడా ఉద్యోగాలు దరఖాస్తు చేసుకోవచ్చు. జూనియర్ ఎగ్జిక్యూటివ్ ఆపరేషన్ అండ్ బీడీ విభాగంలో మొత్తం 225 వేకెన్సీస్ ఉన్నాయి. దీని క్వాలిఫికేషన్ చూసి మెట్రికులేషన్ విత్ ఇన్ లెస్ దాన్ 60% మార్క్స్తో మినిమం 2 years డ్యూరేషన్ కోర్స్ చేసిన ఐటీఐ చేసిన అభ్యర్థులు ఎవరైనా 10+2 అర్హత ఉద్యోగాలు దరఖాస్తు చేసుకో ఆర్ ఎనీ గ్రాడ్యుయేట్ ఎన్ని డిసిప్లిన్గా ఇచ్చారు. ఎనీ గ్రాడ్యుయేట్ చేసిన అభ్యర్థులు కూడా ఉద్యోగాలకు అయితే దరఖాస్తు అయితే చేసుకోవచ్చు. జూనియర్ ఎగ్జిక్యూటివ్ మెకానికల్లో టోటల్ 14 వేకెన్సీ ఉన్నాయి. దీన్ని కూడా మెట్రికులేషన్ 10+2 క్వాలిఫికేషన్ ఐటీఐ చేసిన అభ్యర్థులు ఎవరైనా ఉద్యోగాలకు దరఖాస్తు అయితే చేసుకోవచ్చు. దీన్ని ఎలా అప్లై చేసుకోవాలంటే ఫ్రెండ్స్, మీరు ఆన్లైన్లో అయితే అప్లై అయితే చేసుకోవాల్సి వస్తుంది. దీని ఆన్లైన్లో అప్లికేషన్ యొక్క లింక్ డిస్క్రిప్షన్లో ఇస్తాను. అక్కడ నుంచి అయితే డౌన్లోడ్ చేసుకుని పూర్తి వివరాలను ఒకసారి చెక్ చేసుకుని మీకు అర్హత ఉంటే కనుక ఈ నోటిఫికేషన్ చదివి అప్లై అయితే చేసుకోండి. అలాగే డైరెక్ట్ లింక్ డిస్క్రిప్షన్లో ఇస్తాను, మరియు దీనికి నోటిఫికేషన్ లింక్ డిస్క్రిప్షన్ ఇస్తాను. అక్కడ నుంచి డౌన్లోడ్ చేసుకోండి. దీని ఏజ్ లిమిటెడ్ వచ్చేసరికి ఫ్రెండ్స్ 3 రకాల కేటగిరీస్ ఉన్నాయి కదా, జూనియర్ మేనేజర్, ఎగ్జిక్యూటివ్, జూనియర్ ఎగ్జిక్యూటివ్. దీనికి వచ్చి జూనియర్ మేనేజర్ కేటగిరీ ఏజ్ 18 నుండి 20 సంవత్సరాల వయసు గల అభ్యర్థులు దరఖాస్తు చేసుకోవచ్చు. అలాగే ఎగ్జిక్యూటివ్ ఉద్యోగాలకు దరఖాస్తు చేసిన అభ్యర్థులకు 18 నుండి 30 సంవత్సరాలు. అలాగే జూనియర్ ఎగ్జిక్యూటివ్ అభ్యర్థులు కూడా 18 నుండి 30 సంవత్సరాల ఏజ్ రిలాక్సేషన్ ఉంది. అలాగే దాంతోపాటు ఏజ్ రిలాక్సేషన్ కూడా ఉంటుంది. ఎస్సీ ఎస్టీ వాళ్ళకైతే 5 years ఏజ్ రిలాక్సేషన్, ఓబీసీ వాళ్ళకైతే 3 years ఏజ్ రిలాక్సేషన్ అయితే ఉంటుంది. సిబిటి ఎగ్జామ్ తర్వాత అయితే కండక్ట్ చేస్తారు ఫ్రెండ్స్. దీనిలో అన్ని విభాగాల అన్ని రకాల టెస్టులు ఉన్నాయి. దాదాపు 12 రకాల ఉద్యోగాలు ఉన్నాయి కదా. 12 రకాల ఉద్యోగాలకి అన్ని విభాగాల వారికి కంప్యూటర్ బేస్డ్ టెస్ట్ అయితే జరుగుతుంది. అలాగే డాక్యుమెంట్ వెరిఫికేషన్ కూడా జరుగుతుంది. అలాగే మెడికల్ టెస్ట్ కూడా జరుగుతుంది. మిగతా కంప్యూటర్ బేస్డ్ యాప్టిట్యూడ్ టెస్ట్ మరియు ఇంటర్వ్యూస్ అనేది కొన్ని ఉద్యోగాలకు అయితే ఉన్నాయి, కొన్ని ఉద్యోగాలకు అయితే లేవు. దీనిలో కేటగిరీని బట్టి అయితే ఉద్యోగాలు ఉన్నాయి. కంప్యూటర్ బేస్డ్ టెస్ట్ మరియు డాక్యుమెంట్ వెరిఫికేషన్ అండ్ మెడికల్ టెస్ట్ అనేది 12 రకాల ఉద్యోగాలకు అయితే జరుగుతుంది. మిగతా అభ్యర్థులు కొన్ని రకాలకైతే కొన్ని టెస్టులు అయితే లేవు. దాన్ని చూసుకొని అయితే మీరు అప్లై అయితే చేసుకోండి ఫ్రెండ్స్. దీని ఎగ్జామినేషన్ సిబిటి ద్వారా అయితే ఆన్లైన్ మోడ్లో అయితే ఎగ్జామ్ అయితే కండక్ట్ అయితే చేయడం జరుగుతుంది. దీని యొక్క ఎగ్జామినేషన్ యొక్క నెగిటివ్ మార్క్స్ 0.5 ఫీజు వచ్చేసరికి జూనియర్ మేనేజర్ అభ్యర్థులకు అయితే 1000 రూపాయల ఫీజు, అలాగే ఎగ్జిక్యూటివ్ అండ్ పోస్టులకి అప్లై చేసిన వాళ్ళకి 900 రూపాయల ఫీజు, అలాగే జూనియర్ ఎగ్జిక్యూటివ్ అభ్యర్థులకు అయితే 700 రూపాయల ఫీజు చెల్లించి ఆన్లైన్లో అయితే పేమెంట్ అయితే చేయాల్సి వస్తుంది. ఆ తర్వాత ఉద్యోగాలకు అయితే దరఖాస్తు చేసుకొని ముందుగా మీరు 1 time రిజిస్ట్రేషన్ అయితే చేసుకుని తర్వాత డైరెక్ట్గా అప్లికేషన్ అయితే ఫిల్అప్ చేసి అప్లై అయితే చేసుకోవాల్సి వస్తుంది. లైక్, షేర్, కామెంట్ చేయండి. ఇప్పటివరకు మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోకపోతే ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్ TechZao యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, నేను వీడియోలో మీకు ఎక్స్ప్లెయిన్ చేయడం మర్చిపోయాను. ఎగ్జామినేషన్ సిటీస్ వచ్చేసరికి ఆంధ్రప్రదేశ్లో అయితే హైదరాబాద్ ఎగ్జామినేషన్ సెంటర్ ఉంటుంది. అలాగే ఆంధ్రప్రదేశ్లో వచ్చేసరికి ఎగ్జామినేషన్ సెంటర్ వచ్చేసరికి విశాఖపట్నం ఉంటుంది. అలాగే తెలంగాణలో వచ్చేసరికి హైదరాబాద్ ఎగ్జామినేషన్ సెంటర్ ఉంటుంది. ఈ జాబ్ లొకేషన్కి వచ్చిన తర్వాత కూడా మీకు లోకల్ సెంటర్లోనే జాబ్ చేసుకోవడానికి అవకాశం ఉంటుంది. వీరికి ఆన్లైన్లో దరఖాస్తు చేసుకోవాల్సి వస్తుంది. ఆన్లైన్ దరఖాస్తు చేసుకునేటప్పుడు మీ దగ్గరలో ఉన్న నియరెస్ట్ సిటీని ఎంటర్ అయితే చేసుకోండి. తెలంగాణ రాష్ట్ర అభ్యర్థులకు అయితే హైదరాబాద్, అలాగే ఆంధ్రప్రదేశ్ అభ్యర్థులకు విశాఖపట్నం 2 చోట్ల అయితే ఎగ్జామినేషన్ సెంటర్స్ ప్రొవైడ్ అయితే చేయడం జరిగింది.